올 여름 슬기로운 에어컨 사용법. 아는 것도 많고 알고 싶은 것도 많은 티박스. 이제 곧 여름인데요. 에어컨 어떻게 켜고 계신가요? 전기요금도 아끼고 냉방 효율도 높이는 슬기로운 꿀팁 3가지를 알려드릴게요. 첫 번째, 설정 온도는 26도 전후가 적당해요. 무작정 낮게 설정하면 전력 소모만 많고 실제 체감 온도 차이는 거의 없습니다. 두 번째, 에어컨 켜기 전엔 창문을 잠깐 열어 송풍 모드로 10분 돌려주세요. 내부의 고인 습기와 세균을 먼저 날려주면 냉방 효율이 올라가고 바로 냉방을 돌리는 것보다 전력이 덜 들어요. 세 번째, 에어컨 끄기 전에도 송풍 모드로 10분 정도 돌려야 내부 습기 제거에 효과적이에요. 곰팡이와 악취를 막아주고 기계 수명도 늘어나요. 작은 습관이지만 여름철 전기세 절약과 건강에 정말 큰 도움이 됩니다. 올여름 시원하고 건강하게 보내세요. 감사합니다.